มาเด้อพี่น้อง กินข้าวนำกัน แม่น้อยก็มีตำบักถั่ว ใส่ปลาแดกต่อน มีหน่อไม้นะคะ ทอดไข่กับกุนเชียง ที่เหลือก็สิมีข้าวนี่ล่ะค่ะ ส่ำนี้ก็อิ่มดอกสำหรับแม่น้อยนะคะ มากินกันเลยจ้ะ ลงไม้ลงมือ ตำบักถั่ว ข้าวอุ่นฮ้อนๆ ทอดไข่ กุนเชียงก็เหลือมาจากโรงเรียนเนาะ กินกับหน่อไม้ มันง่าย แซ่บ เผ็ดๆ ส้มๆ หวานๆ นัวๆ เข้ากัน เข้ากัน กันตัว ไข่ทอด สองจอน ปลาแดกปลากระดี นี่กะแม่น บ่ต้องซีก เอาไปทั้งตอนเลย เค็มๆ นัวๆ เผ็ดๆ ส้มๆ ข้างนอก 20 องศา ติดลบ 5 โมง 10 นาทีนะคะ 5 โมงเย็น แล้วนี่จะใส่ซ้อนกินข้าว แล้วพี่น้องถามว่า พี่น้องแซวเล่นซื่อๆ อันมีซ้อนไว้หยังเกาะแม่ยายน้อยว่าซั่น เอาซ้อนมาแล้วก็กินกับมึง ห่างเทื่อบ่ถึงกึ๋นนะพี่น้อง เทื่อใส่มือเหล่ามันก็คักได้ล่ะ ใส่ซ้อนก็พอเป็นกระเดกระเดพอเครื่อง สามตอน สามตัว สี่ตัว ปลาแดกตัน แต่ละคำเป็นแล ตวงคักตวงแน่ แซ่บโพดแซ่บโพ ปลาแดก แดกกะหรี่ สูตรอาหารไทย แล้วเอามาปรุงกับปลาแดกของเจ้าของ มันก็สินัวน้ำปลาแดกใส่กัน มันก็สิบ่ได้เค็มจัดแล ถ้าซื้อมาจากร้านไทยเลยแล้วมากิน บ่แซ่บค่ะ เค็ม พี่น้องหลายคนถามว่า มีน้อยเฮ็ดข้าวกินจั่งซี้ กินเบิดอยู่บ่ ตำบักหุ่ง ตำอีหยัง ตำหลายๆ ถ้าติดตามคลิปมาตลอดก็สิเห็นว่าแม่น้อยกินเบิดนะคะ จะมีส่วนไหนสิกินข้าวบ่หมด กินกับข้าวบ่หมด คันป่วยหรือว่าท้องบ่ดี อันนี้รับรองว่าบ่หมดแน่นอน แต่ว่าส่วนน้อยเนาะค่ะ แต่ถ้าว่าเฮ็ดเป็นถาดๆ น่ะ ถ้าจัดอาหารชุดถาดมาเพื่อพี่น้อง พี่น้องเรียกร้องมานี่ จะหมดนะคะ ไม่ใช่ทำมาโชว์เลยจ้ะ กินหมด กินหมดจริงๆ คลิปมันเลยแบบ ไม่มีการอัพคลิปส่วนที่มันเหลือให้อีกนะคะ เพิ่นถามว่า กินหลายแท้ กับข้าวแม่น้อยกินผู้เดียวนี่ คันบางบ้านเขากินสองคนสามคนก็อิ่ม แม่น้อยก็เลยตอบไปจั่งใดเนาะ ยามมีกินก็กิน ยามบ่มีกิน ยามตกทุกข์ยากจั่งซี้ก็มีอยู่ค่ะ เคยบอกให้ฟังนะคะ ขออภัยพี่น้อง พ่องสิกินพ่องสิเว้า ก้านปลาแดกเสียบปาก เสียบเหงือก คงได้แล่นไปเอาก้านปลาแดกออกก่อนนะคะ ข้าวหมด อันนี้ข้าวเหลือมาจากโรงเรียน มา คือสิใส่กันแล้วบัดนี้ คลุกขั่วกิ่งมาก ขั่วกิ่งบ่ขั่วกิ่งบ่รู้ ขั่วกิ่งเจอตอนปลาแดกเนี่ย เห็นบ่ ตอนปลาร้า ทั้งเผ็ดทั้งฮ้อน มะเขือเทศจะเอาความนัวมันนะคะ บ่ได้กินหน่วยมันปานใด บางเทื่อก็กินอยู่นิดๆหน่อยๆ บ่ลืมสัญญานะคะ สัญญาว่าจะเล่าเรื่องชีวิตสมัยเป็นวัยรุ่น เป็นวัยเด็กให้ฟัง แต่ว่าบ่ได้เล่ามื้อนี้ ว่านี่มื้อนี้ว่าสิเว้า ตอนปลาแดกเจาะปากแล้ว ก้างปลาแดกเจาะเหงือก รอบหน้า รอบไหนพร้อมก่อนนะ จะเล่าให้ฟัง รอบนี้อิ่มแล้วพร้อม เฮ้ย จ้ะ ดูนะ อาจจะมีก๊อกสองรอบดึก ง่อยกันเลยนี่ ส่วนพ่อใหญ่มีอาหารแล้วนะคะ เป็นอาหารฝรั่ง แล้วซักผ้าแล้วเวลาจะกิน แล้วอิ่มแล้วก็หมดหลายนะจ๊ะ แล้วแต่ใจจ้า รักนะจุ๊บจุ๊บ